이번 손씨는 매월당 김시습의 우상인에게입니다. 등나무 지팡이 하나로 바람 따라 어디로 가는가? 첩첩산 입지는 나무숲이요. 푸른 이끼에 짚신이 다 낡았네. 떡갈나무 잎은 산길에 가득하고 온갖 새소리 들려오네. 해가 지면 흰 구름 속 문빗장 두드리니 산 중턱에는 쓸쓸히 비가 내리네. 원제는 송우상인 유방입니다. 수석 일개 등 표현 하처거 풍성 천만첩 벽태 천망리 고격 만산경 유조성무수 모구 백운경 소소 반산우 여기서 망리는 짚신을 말하고 곡은 떡갈나무를 뜻합니다. 구는 두드리다. 경은 문빗장을 말하고 반산은 산의 중턱을 뜻합니다. 물 따라 떠도는 길손의 심정을 물 흐르듯 울픈 시입니다. 특히 마지막 결구, 소소 반산우, 무한한 여운을 남기는 구절입니다. 등나무 지팡이 하나로 바람 따라 어디로 가는가? 첩첩산 입지는 나무숲이요. 푸른 이끼에 짚신이 다 낡았네. 떡갈나무 잎은 산길에 가득하고 온갖 새소리 들려오네. 해가 지면 흰 구름 속 문빗장 두드리니 산 중턱에는 쓸쓸히 비가 내리네. 매월당 김시습의 손시 우상인에게였습니다.